ଯୁବକ నేను యవనస్తుడును ପରମେଶ୍ୱରଙ୍କ ସେବା କରି 23 ବର୍ଷ ହଉଛି। యవనస్తుల్లో ఆరంభించి దేవుని సేవ చేసి 23 సంవత్సరాలు అవుతుంది। ପରମେଶ୍ୱର ମୋ ଯୁବକ ଅବସ୍ଥାରେ ଦେଖାଦେଲେ। నేను దేవుడు నాకు యవన కాలంలోనే దర్శించాడు। ମୁଁ ଖ୍ରୀଷ୍ଟିଆନ ଲୋକ ନୁହେଁ, నేను క్రైస్తవుని కాను, ମୁଁ ఆర్ఎస్ఎఫ్ లీడర్। నేను ఒక ఆర్ఎస్ఎస్ లో లీడర్। నేను ଖ୍ରୀଷ୍ଟିଆନ మన పాస్టర్ ମାନଙ୍କୁ ମୁଁ ବାଡେଇଛି, నేను పాస్టర్లకి చాలా మంది కొట్టున్నాను, ବାଇବେଲ ମଧ୍ୟ ଚିରି ଦେଇଛି, బైబిల్ కూడా చిరుపున్నాను। నేను ସେଇଟା ମୁଁ ମନେ ଚିନ୍ତା କଲେ କାନ୍ଦିବା ପାଇଁ ସମୟ ଅଣ୍ଟୁ ନାହିଁ। ఇప్పుడు అవన్నీ తలుచుకుంటే నేను ఎంత ఏడుస్తున్నానో నాకు తెలుసు। କିନ୍ତୁ ଆପଣ ମାନେ ଭଲ ଅଛନ୍ତି, మీరు బాగున్నారా? ପରମେଶ୍ୱରଙ୍କୁ ପାଇବା ଗୋଟେ ସେକେଣ୍ଡ, దేవునికి దొరకడం అనేది చాలా మంచిది। ହାଲେଲୁୟା ହାଲେଲୁୟା। ମୁଁ ଟାଉନ ବଜାରରେ ଦାଦାଗିରି ମଧ୍ୟ କରିଥାଏ। నేను పెద్ద దాదాగిరి చేసేవాడిని। କ୍ୟାପିଟାଲରେ ଦାଦାଗିରି ଥିଲି, ఈ భువనేశ్వర్లో కూడా నేను దాదాగిరి, କଟକରେ ଦାଦାଗିରି ଥିଲି, కటక్లో కూడా దాదాగిరి, କଲିକତାରେ ଦାଦାଗିରି ଥିଲି, కలకత్తాలో కూడా బాంబేରେ ଦାଦାଗିరి ଥିଲି, బొంబాయిలో కూడా దాదాగిరి చేశాను। ଯୀଶୁଙ୍କର ଶତ୍ରୁ ଥିଲି, యేసు ప్రభుకు శత్రువుగా ఉండేవాడు। ଯୀଶୁ ମୋର మిత్ర ଥିଲେ। ఈ యేసయ్య నా మిత్రుడు। ହାଲେଲୁୟା ହାଲେଲୁୟା। କିନ୍ତୁ ମୁଁ ତାହା ଜାଣିନଥିଲି, నాకు తెలియదు। ମୁଁ ପାଠ ପଢିଲି, నేను చాలా చదువుకున్నా, ସବୁ କାରାଟି ମଧ୍ୟ ଶିଖିଲି। కరాటీ తెలుసు నాకు। ବିଶାଖାପାଟଣାରେ କାରାଟି ସ୍କୁଲରେ ଆସିଥିଲି। ବିଶାଖାପାଟଣା విశాఖపట్నంలో కరాటీ నేర్చుకుని ଓଡ଼ିଶାରେ ଗୋଟିଏ ମାଟେ କାରା ସ୍କୁଲ ବିଶାଖାପାଟଣା ଥିଲା। విశాఖపట్నంలో కరాటీ నేర్చేవారు, ଅక్కడి ଥିଲା ସେଠି। అక్కడే ఉండేది। ଏବେ ଗଦା గదా କାରାଟି ସ୍କୁଲ ଅଛି। ఇప్పుడు చాలా దగ్గరలో స్కూళ్ళు ఉన్నాయి। ସେଠି ମାସକୁ 10 ଟଙ୍କା ଦେଇକି ମୁଁ ଶିଖିଥିଲି, నెలకు 10 రూపాయలు ఇచ్చి నేను కరాటీ ହଷ୍ଟେଲରେ। କିନ୍ତୁ ସେଇଟା କାମ ଦେଲା ନାହିଁ ସ୍ୱର୍ଗରେ। అవన్నీ మరి పరలోకానికి వెళ్ళాలంటే అవన్నీ పని చేయవు। କିନ୍ତୁ ପରମେଶ୍ୱର ଦେଖିଲେ, ఆ దేవుడు చూశాడు, ଏ ପିଲାଟା ବେଶୀ ହେଇଗଲା ବୋଲି, ఈయన చాలా అయిపోయాడని ଆକୁ ଡାକିଲେ ସାଇଜ ହେଇଯିବ। వీడికి నేను పిలుచుకుంటే వీడు సరిగ్గా అయిపోతాడు। ହାଲେଲୁୟା ହାଲେଲୁୟା। ଆପଣ ଖ୍ରୀଷ୍ଟିଆନ ଲୋକ, మీరు క్రైస్తవులు ଭୟ କରନ୍ତୁ ନାହିଁ, భయపడద్దు, ପରମେଶ୍ୱର ଆପଣଙ୍କ ପାଖରେ ଅଛନ୍ତି। దేవుడు మీతో ఉన్నాడు। ହାଲେଲୁୟା ହାଲେଲୁୟା। ଆଜିକାଲି ఈ రోజుల్లో ବହୁତ ଖ୍ରୀଷ୍ଟିଆନ ଲୋକ ଡରନ୍ତି। చాలా క్రైస్తవులు భయపడుతుంటారు। ମୁଁ ସେମାନଙ୍କୁ କହେ, నేను వాళ్ళకి చెప్తాను, ଯଦି କୌଣସି ସମସ୍ୟା ହେଲା ఏదైనా సమస్య ମତେ వస్తే ଟିକେ ఫోନ କରନ୍ତୁ। నాకు ఫోన్ చేయండి। ହାଲେଲୁୟା హల్లెలూయా ହାଲେଲୁୟା హల్లెలూయా। ହାଲେଲୁୟା। ମୁଁ ଆସି ନପାରେ ସେ ଜାଗାରେ, నేను అక్కడికి రాలేకపోయినా కూడా କିନ୍ତୁ ପରମେଶ୍ୱର దేవుడు ଆପଣଙ୍କର ଯୋଉଠି ମାନେ କଷ୍ଟ ଯନ୍ତ୍ରଣା ହଉଛି ସେଇଠି ଠିଆ ହେବେ। ఎక్కడైతే మీకు హల్లెలూయా ప్రాబ్లం అవుతుందో దేవుడు ହାଲେଲୁୟା। ସେଥିପାଇଁ ଯୋଉଠି ଯଦି ତାଡନା ହଉଛି, ఎక్కడైతే మీకు కష్ట శ్రమలు ମତେ వస్తాయి ଟିକେ କଲ୍ କରନ୍ତୁ ବୋଲି। నాకు కొద్దిగా ఫోన్ చేయండి। ଆପଣ ଯଦି କଲ୍ ଆସିଲା, మీకు అలాంటి ఫోన్లు వస్తే ଆପଣଙ୍କୁ କେହି ଛୁଇଁ ପାରିବେ ନାହିଁ, మీకెవరు ముట్టలేరు, ମୁଁ ସାହାଯ୍ୟ କରିପାରିବି ନାହିଁ, నేను సహాయం చేయలేను, ପରମେଶ୍ୱର କହିବେ। దేవుడు చేస్తాడు। ହାଲେଲୁୟା హల్లెలూయా ହାଲେଲୁୟା।